ఎవ్రీవన్ వెల్కమ్ టు లిబీ క్రియేషన్. లాస్ట్ టైం తీసుకున్న ఈ గ్లాస్ బాటిల్ మరొకటి మోడల్లో 2 గ్లాస్ బాటిల్ నేను ఆర్డర్ చేశాను. అది చూడకపోతే మీరు ఒకసారి చెక్ చేయండి. దానికి డీటెయిల్ ప్రైస్తో సహా నేను ఇచ్చాను. ఇది షార్ట్, రేపు లాంగ్లో డీటెయిల్గా ఈ బాటిల్స్వి నేను ప్రైస్తో సహా ప్రొడక్ట్ కోడ్తో సహా ఇస్తాను. అయితే ఇవి చాలా బ్యూటిఫుల్గా ఉన్నాయి. దానికి ఏమో సింపుల్గా వచ్చింది. దీనికి కొంచెము అట్రాక్టివ్ లుక్ ఇస్తానికి పల్స్ యాడ్ చేస్తారు. దీనికి కూడా సిప్పర్ వచ్చింది. మనం వాటర్ బాటిల్ లాగా కూడా సిప్ చేయొచ్చు. అలాగే మనము క్యారీ కూడా చేయొచ్చు. అలాగే మనము దీన్ని అంటే ఈ సిప్పర్ తీసేసి నార్మల్గా కూడా యూజ్ చేసుకోవచ్చు అనమాట. 3-in-1 యూజ్ మనకి చాలా బాగుంటుంది. బ్యూటిఫుల్గా చాలా తక్కువ ప్రైస్లోనే 2 బాటిల్స్ వచ్చాయి. మీకు నచ్చితే రేపు నేను లాంగ్లో అప్లోడ్